3일 반의 다음 노래까지 한 번 들어볼게요 렛츠고! 오 마이구! I'm turning back 내 까만 눈 속엔 너의 눈빛 떨린 kiss 널 향한 기대로만 견붙게 찌는 심장이 so high 진상에 커서 난 네 느낌 so high I'll push it up to the limit won't stop till I get it now 지독히 너 때문에 아프다 해도 I'm ready get ready 소금을 걷힌 해리툰 터질듯한 mood Can you feel it? 느껴져 high like a big rush of adrenaline 내 심장에 shine Come give me one shot Come give me one shot Adrenaline 몸이 떨려와 진율이 다가올래 내게 줘 One shot of adrenaline Adrenaline 자리에 대한 샷 Adrenaline 뛰쳐난 철미대랑 crazy cause I'll be fast 동갑게 두뇌전의 숨소리가 ping 거칠어져 팽창해도 knock knock bumping up the ping 으겨 감싸 날 더미어 Like a fight scene 다리다리 느낌 내 맘 만에 adrenaline을 몰아지나 Let it be 너나 네게 급속히 오만 물어 타 버즈 까놓은 배넘 너라면 기꺼이 overdose 네 방금 들은 노래는 크래비티 분들의 Adrenaline 이었습니다 오 근데 진짜 사실 그때 그 이제 화이달이 잠깐 겹쳤어가지고 이제 무대에 챙겨볼 수 있었고 그랬는데 제일 이렇게 큰 스피커로 이렇게 이렇게 섬세하게 들은 건 또 처음인데 와 이게 되게 악기 질감들이 와 진짜 미쳤다 오 너무 좋은데요 베이스 들었어요? 베이스 어떻게 이거? You know 너랑 알고 있어 No turning back 내 까만 눈 속엔 너의 눈빛 떨린 키스 널 향해 기대 It's time to get there Adrenaline going Baby give me one shot Yeah 어제 무슨 악기일까? 뭔가 썩은 것 같기도 하고 어쨌든 네 네 방금 들은 노래는 크래비티 분들의 Adrenaline 이었습니다 아니 무대도 너무너무 좋고 뭔가 약간 그 뭔가 그 에너지가 있는 것 같아요 뭔가 그 그 약간 밝은 신나는 신났지만 또 뭔가 약간 무거운 에너지도 있고 그게 크래비티 분들의 무대 보면서 그런 게 되게 많이 느껴지는 것 같아요 어쨌든 방금 들은 노래는 크래비티 분들의 Adrenaline 이었습니다